비행기에서 쓰러졌는데 승객이 다 의사일 확률이 얼마나 될까? 이거 완전 미쳤네. 필리핀 가는 비행기 안에서 외국인 아줌마가 갑자기 팍 쓰러졌는데 안색 하얗고 맥박 약하고 당장 숨 넘어가기 직전인 거임. 승무원이 다급하게 혹시 의사 선생님 계십니까? 했는데 헐? 잠시만? 한두 명도 아니고 무려 7명이나 일어난 거임. 심지어 이 사람들 다 대한가정의학회 교수들인데 학술대회 가려고 탔다가 졸지에 비행기 안이 강남 종합병원 응급실 돼버렸고 환자기도 막히니까 비행기에 있던 후드 마스크 꽂고 엠브백 계속 짜면서 3시간 반 동안 릴레이로 사람 살려냄. 진짜 나 지금 깜놀. 이게 왜 진짜임? 와우.